నా పేరు శ్రీనివాసరావు. నేను ఇప్పుడు నర్సరావుపేటలో ఉన్నాను. వెస్టేజ్ డిఎల్సిపి షాప్లో ఉన్నాము. ఈ డిస్ట్రిబ్యూటర్ పేరు బ్రాంచ్ డైరెక్టర్ కుర్రా నర్సయ్య గారు. 4 నెలలు ఇంట్లో కావాల్సిన ప్రొడక్ట్స్ తీసుకున్నారు. 10 to 20% డిస్కౌంట్ వచ్చింది. 10% ఫ్రీ ప్రొడక్ట్స్ వచ్చాయి. 5 to 11% క్యాష్ బ్యాక్ ఆఫర్ వస్తుంది. డైరెక్ట్ అకౌంట్లోనే పడతా ఉంది. వాటితో పాటు 4 నెలలు 100 పీవీ కాడికి కంప్లీట్ చేసుకున్నందుకు ఈరోజు 2515 రూపాయలు ప్రొడక్ట్స్ ఫ్రీగా వచ్చినాయి. వాటి పేరు 3 రైస్ బ్రాన్ ఆయిల్, 1 సర్ఫు, 1 గమ్మీసు, 1 డిష్ వాష్, 3 నీమ్ సోప్స్. ఇవన్నీ కూడా 20 రూపాయల కింద ఈ ఓచర్తో వచ్చినాయి. కంపెనీ వెస్టేజ్ కంపెనీ చెప్పడమే కాదు, చేతల్లో చేసి చూపిస్తున్నందుకు నిదర్శనం. సార్ మీ పేరేం సార్? కొంచెం పెద్దగా చెప్పండి సార్. మీరు 4 నెలలు వరుసన కంటిన్యూకి 100 పీవీ కార్డు తీసుకున్నారు కదా సార్? తీసుకున్నానండి. అప్పుడు ఎంఆర్పి మీద డిస్కౌంట్ వచ్చినాయి కదా, 10% ఫ్రీ ప్రొడక్ట్స్ వచ్చినాయి కదా, 5 to 11% క్యాష్ బ్యాక్ ఆఫర్ వచ్చిందిగా. వాటితో పాటు ఈ రోజు 4 నెలలు కంప్లీట్ చేసినందుకు 2515 రూపాయల ప్రొడక్ట్స్ మీకు కావాల్సినవి ఫ్రీగా ఇచ్చారు కదా సార్? ఇచ్చారు. థ్యాంక్ యూ సార్. విష్ యూ వెల్.